삼촌! 우리 약속한 거 안 까먹었죠? 왜 내 문자 신난다! 삼촌 삼촌 삼촌! 답장 안 하면 삐진다? 삼촌이라서 봐주는 거야? 나 삐졌어! 아! 삼촌! 지금 나랑 달리기 시합해? 초딩 해주면 좋아? 난 키 110밖에 안 되는데! 다해서 이렇게 작은데! 삼촌 촬영하면 여자한테 인기 없거든? 나 말 아프다고... 너가 몇 살이라 그랬지? 여덟 살! 여덟 살 발은 이렇게 생겼구나! 삼촌 때문에 무상 당한 거니까 오빠도! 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 오음! 생명 선물로 아빠가 찾은 건데 벌써 작아 삼촌! 자? 왜 아무것도 안 해? 안 자! 그래, 나는 노래 불러주라. 나는 참 시키는 게 많다. 귀찮게. 노래 불러줘. 불러줘, 불러줘, 불러줘. 알았어, 할게. 생일 축하합니다. 생일 축하합니다. 사랑하는 민서. 생일 축하합니다. 왜 생일 축하 노래야? 누구 생일이야? 아는 노래가 그것밖에 없어. 그래? 그럼 내장은 하지마. 삼촌이 내장이 8번 안 튕겨졌으니까. 감사합니다. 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 고맙습니다. nope Americans.